guys, welcome to our channel Suneetha vlogs with Jessica. ఈ వీడియోలో మా ఏరియాలో కురుస్తున్న స్నో స్టార్మ్ ని చూపిస్తాను. స్నోలోకి వెళ్ళడానికి నాకు కూడా చాలా ఎక్సైట్మెంట్ గా ఉంది. లేట్ చేయకుండా చూసేద్దాం. ఇది 2 గంటల లోపు పడిన స్నో. ఇప్పుడు ఈవినింగ్ లోపు ఎంత స్నో పడిందో చూద్దాం రండి. వీడియో స్టార్ట్ చేస్తున్నాను. నేను మా బ్యాక్ యార్డ్ డోర్ నుంచి బయటకు వెళ్తున్నాను, ఎందుకంటే ఫ్రంట్ డోర్ ఓపెన్ అవ్వట్లేదు. నేను వెళ్ళి డిగ్ చేసి డోర్ ఓపెన్ చేయాలి. అమ్మో, ఎంత స్నో పడిందో చూడండి గైస్. చూడటానికి ఎంత బ్యూటిఫుల్గా ఉంది కదా. ఇది మార్నింగ్ 9:40 నుంచి ఈవినింగ్ వరకు పడిన స్నో. ఒకసారి ఈ చెట్లను గమనించండి. మనకెళ్ళి సమ్మర్లో ఎట్లా చెట్లు ఎండిపోతాయో అలానే ఇక్కడ ఈ వింటర్లో చెట్లన్నీ ఎండిపోతాయి. ఈ చెట్టు చూడండి ఎంత బాగుందో కదా, ఎంత స్నోని మోస్తుందో. ఇలా ఆకులు మందంగా ఉండే చెట్లు మాత్రమే ఈ వింటర్లో బాగా గ్రీన్గా కనిపిస్తాయి, లేదంటే మొత్తం చెట్లన్నీ ఎండిపోయినట్లు అన్ని కొమ్మలు కొమ్మలు ఉంటాయి. పాల సముద్రం లాగా తెల్లగా ఉంది చూడండి స్నో, ఎంత వైట్గా ఉందో. ఇలా చూడండి గైస్, ఎంత లోపలికి వెళ్ళిపోతుందో కాలు. ఏమైనా స్నోని చూస్తే టచ్ చేయకుండా ఒక్కరు కూడా ఉండలేరేమో. మా పిల్లలు వద్దంటున్నా వినకుండా వాళ్ళ నాన్న సపోర్ట్తో ఆడుకోవటానికి రెడీ అయిపోయినారు. వీళ్ళ ఆనందాన్ని మనం ఆపలేం. మా వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ను ట్యాప్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బై బాయ్.